안녕하십니까. 안녕하세요. 저희 태양명날로 제품을 구입해 주셔서 정말 감사의 말씀드리겠습니다. 아름다운 물 맑고 좋은 공기 좋은 양평에다가 오늘 설치를 했는데 시공 과정이 어떠셨는지요? 사실 저희가 인터넷을 보고 태양 벽난로를 선택을 했는데 사실 이렇게 인터넷상이라는 게 사실 염려가 많이 되잖아요. 근데 사장님 그 외모처럼 믿을만 하다는 생각이 확 들었어요. 그래서 시공도 또한 저희가 원하는 대로 사실 우리가 그 가격면이나 이런 걸 신경 쓰면 연동도 다 안 올려줬을 텐데 그 또한 올려주신 거 너무 감사합니다. 감사합니다. 네네. 그리고 이제 아름다운 주택이 이제 완성될 텐데 이제 올 겨울이 어떠실 것 같으신지요? 사실 집이라는 게 온기가 있어야지 저는 완성된다고 보거든요. 근데 사실 바닥 난방으로는 그 부분들이 불충분해요. 근데 들어오자마자 바로 그 찬 공기를 벽난로가 바꿔준다는 생각에 더 행복하고 좋은 그 전원 생활이 될 것 같아요. 마지막으로 네네. 저희 이제 벽난로 아폴론 제품을 구입하셨는데 네. 구입하시게 된 계기가 어떻게 되시는지요? 아까 처음에도 말씀드렸었는데 인터넷을 보고 이제 저희가 구매를 했잖아요. 그 이유는 뭐냐면 전원주택에 꼭 필요한 게 저는 벽난로라고 생각해요. 이거는 살면서 사실상 그 에너지, 그 다음에 기름값 이런 것들이 보충돼야지만 저는 좋다고 보여지거든요. 그래서 이제 그것 때문에 이제 선택을 그 에너지 절감 때문에 선택을 하게 된 거죠. 네. 이렇게 좋은 말씀 감사드리고요. 정말 어려운 인터뷰 응해주셔서 네. 감사히 말씀드리겠습니다. 저희가 감사드립니다. 감사합니다. 네.